జై గురుదత్త. మసాలా టీ పెడుతున్నాను. ఒక గ్లాసు పాలు తీసుకొని దానికి కొంచెం ఒక హాఫ్ గ్లాస్ అంతా వాటర్ యాడ్ చేశాను. టూ స్పూన్స్ టీ పౌడర్ వేశాను. టూ అండ్ హాఫ్ స్పూన్ షుగర్ వేసాను. రెండు లవంగాలు, ఓ చిన్న చెక్క, ఓ చిన్న ముక్క చెక్క వేసాను. రెండు ఇలాచి, హాఫ్ బిర్యానీ ఆకు వేశాను. చాలా బాగుంటుంది, ట్రై చేయండి బిర్యానీ ఆకుతో. ఒక 2 ఇంచుల అల్లం శుభ్రంగా కడిగేసి దంచి వేశాను. టీ ఎప్పుడైనా కూడా బాగా మరిగితేనే రుచి ఉంటుంది. కాఫీ అయితే కాగినా కూడా సరిపోతుంది, డికాషను పాలు కలిపేసి కాగినా కూడా సరిపోతుంది. కానీ టీ ఎప్పుడు కూడా కాస్త నిదానంగా ఆ చిన్న మంట పైన బాగా మరిగితేనే టేస్ట్ చాలా బాగుంటుంది. పాల ప్యాకెట్లో నుంచి నేను పాలు వేసేటప్పుడు మీరు అబ్జర్వ్ చేశారా, నేను పాల ప్యాకెట్ పైన ఎడ్జ్ని కట్ చేసి పూర్తిగా తీసేయలేదు, అక్కడ టేర్ మాత్రమే చేసినాను. మా పాప చెప్పింది, మమ్మీ నువ్వు పాల ప్యాకెట్ కట్ చేసి చిన్న ముక్క పడేస్తే అది అర్త్లో మెల్ట్ అవ్వదు, అట్లా వేయద్దు నువ్వు, ఆ టేరైన ముక్క దానికే ఉండేట్లాగానే చూడు, మొత్తం ఓల్ పాల ప్యాకెట్ అయితే డీకంపోజ్ ఏమో చేస్తారట, కానీ ఇది మాత్రం అలా చెయ్యకు అని చెప్పింది. నేను అలాగే పాటించా.